Assalamualaikum teman-teman. Kali ini aku mau ajakin nenek bermain ini teman-teman ya. Ini tuh menjahit, kayak menjahit gitu, tapi ini pakai mainan gitu ya. Ini tuh buat ngelatih kefokusan pada otaknya nenek, pikirannya gitu, biar fokus gitu, sama melatih ini otot-otot tangan ya, merenggangkan otot tangan, jadi biar nggak kaku gitu teman-teman, dan juga fokus ya bermain ini. Ini untuk alat menjahitnya itu kayak tali sepatu gitu ya, tapi berwarna-warni nanti buat menjahit ininya. Dan di sini ada beberapa bentuk juga ya, jadi dia tuh menjahit sambil memikirkan ini tuh apa ya, bentuk apa gitu teman-teman ya. Ini karena ini ada kereta-keretaan gitu, terus ini ada lumba-lumba. Jadi dia sambil meraba-raba, sambil ini warna apa, ini bentuk apa gitu teman-teman ya. Jadi biar melatih fokus juga sambil menjahit gitu ya. Terus ini ada fuying atau kupu-kupu ya, kalau di bahasa Hongkongnya itu fuying. Terus ini ada kapal, ada kucing atau lofu atau macan, terserah ya. Terus ini ada tamencong atau gajah, ada ini mobil juga. Terus ini ada satu, ini aku belum tahu ini apa teman-teman ya. Menurut kalian ini apa teman-teman ya? Ini tuh gini atau gini ya, kurang tahu ini aku kurang tahu siapa ini. Ini sebenarnya aku sering banget ya kasih dia ini kalau dia itu lagi mungkin pikirannya lagi kemana-mana, nggak fokus gitu. Aku selalu kasih dia mainan ini teman-teman, biar bisa tenang gitu ya. Nah, ini aku kasih nenek mainan dulu ya.老細，啊，有冇窿啊？冇啦。守護傳統，唔係停留於淨係將佢重現出嚟。得啦，咁快？當活用傳統嘅科技技術，為現今世代嘅人帶嚟實際唔同，有咁串你啊？係啊。先可以展現到佢作為手工藝品應有嘅價值。喺條線上先落啊？線上呢啲咩啊？呢啲遮喎。只係一個冇人明白嘅概念，啲人見到會問係咩嚟㗎？但係精品其實係揾緊我哋嘅生活。我哋睇下啲古蹟物，我哋見到新加坡，我哋嘅文化，嗰啲花，所有嘢，所以可以話俾人知新加坡有啲咁嘅花，有呢啲雀仔，有呢啲嘢，啲人可以睇到我哋生活嘅一切。對我嚟講，巴巴良嘅飾物係最好嘅藝術。佢係新加坡嘅文化遺產，我希望佢可以傳承落去，所以我好有熱誠咁向老師傅學習。我開始將引領巴巴良嘅飾物最新嘅一頁，俾全世界知道新加坡有好獨特嘅巴巴良嘅飾物。身為海洋城市國家嘅新加坡，巴巴良野手工藝係新加坡引以為傲嘅文化遺產。東方同西方文化嘅碰撞融合，誕生出獨特嘅手工藝品。
巴巴人嘅成本嚟，將會喺新加坡人嘅生活中繼續延續落去。呢，點啊？一路轉過嚟。應該係啊。仲有兩個啫，幾快？你要去買了一個去買嘅。係啊。嗰啲窿嗰啲啊，呢個窿。點啊？呢個仲有窿，幾多？兩個美國總統咧，竟然因為世界有冇外星人呢個問題而隔空開火啊！中國地大物博，跟住攝製隊嘅足跡走過春夏秋冬，用鏡頭捕捉過高級能嘅野生動物，喺極端環境之下點樣為家庭、為生存奮鬥。野生四季珍顯野生動物在中國星期日晚6點翡翠台。Uland AI 結餘轉換貸款，幫你同時間競賽，一鍵整合卡數同貸款，重新掌握人生每個時刻。成功批核可享高達3萬蚊現金獎，Uland 中國借唔緊要還利息中介。樂道，個貓貓。一個夜全家。樂道推入咗本港大學聯辦，革命性中藥配方無催錯減心。咁唔算啊？係啊，送。2星期有效。303兩家，快啲嚟買啦！每年安徽都有咁茶，點解無端仲係好茶？呢個賣茶大會就係為咗建材。佢嘅茶一間都唔入，唔係作客買嘢。佢自己和大號啊！點啊，孫女啊？嗯，唔可以有。係啊。大生意人，星期日晚9點半，翡翠台。以下節目有強烈宣傳。世界上有好多工程嘅奇蹟，唔係一直都係咁樣。咁多年嚟，有好多被荒廢、被棄置，變成頹垣敗瓦。而家最出色嘅工程師將佢哋打翻身，復修本化，重新設計，令佢哋可以喺21世紀得到成功。我哋呢個節目會揭露工程界點樣將現代先進嘅法例同前人嘅精巧設計結合埋一齊，建造出一個未來嘅超級電寶寶笑，寶寶，寶寶，寶寶，睇我。為佢哋帶嚟新生。睇按帽，先進嘅聲控音效工程，同埋一啲非常特技嘅瓷磚。做運動。結咗喺光佢咗嘅舊倉庫屋頂上面，建造一個令人讚歎、好出色嘅新音樂廳。為咗可以保持音色清晰，成個音樂廳只喺彈弓上面。喺新加坡，喺
兩座歷史建築由新屋頂連接起嚟，而個上蓋就由另一個空置嘅支柱嚟仲有兩個幾快。就好似棵樹咁嘅結構嚟到承托。喺紐約，工程師發現一條廢棄嘅舊鐵路路軌，高架喺曼克頓嘅街道上面，於是將佢改建成一個風景優美嘅新文化公園，佢令到曼克頓完全煥然一新。德國漢堡，一個上世紀60年代嘅舊碼頭倉庫，俾一個作工業務嘅未來主義家電部分換上西裝。裏面由歐洲最精緻講究嘅音樂廳，有完美嘅聲學效果。為咗令佢同所有外界嘅噪音共振共隔，工程師會將佢起喺膠墊上面。上世紀60年代，為咗滿足需求，德國最繁忙嘅港口漢堡喺市中心裏面起咗一個面積有成19000平方米嘅巨型新倉庫，俾嚟自世界各地嘅貨物進行卸貨。但係差唔多就起好嗰陣，呢個巨型新倉庫同其他倉庫一樣，都變得過時。喺70年代嗰陣，貨櫃船嘅興起，令世界貿易發生變化。漢堡呢個港口為咗應對改變，真相係市郊建造大量貨櫃碼頭。呢個就算係最現代喺倉庫，都完全變得多元。現在好嘢，好嘢，好嘢。到咗90年代，喺呢啲只係30年，雙邊倉庫就被迫關閉。睇得到啊呢？啲去買的。係啊，空置咗幾年，仲有3個。但係喺2017年，佢全部新修。漢堡非常出色嘅你哋去哪裡？係北外幕音樂廳，通常簡稱做翼北。佢嘅頂部係令人驚豔嘅玻璃上層建築，好似現代主義嘅船飄揚緊嘅帆咁。呢個係精妙嘅新舊原理結合，迎合21世紀需求嘅工程設計勝利。呢啲仲有一個但係建築師要喺動作嘅好快旁邊起呢座碼頭區嘅工程傑作，要付出啲好棘手嘅挑戰。德國漢堡嘅新音樂廳，可能係歐洲裏邊最宏偉嘅現代建築，但係佢嘅建築期比原先預計長好多年，期間克服好多棘手嘅工程挑戰。根本中翼北係由著名點解咗建築師卡爾佐格同萊龍建造，2001年開咗第一棟之後，加油加油加油！先至完工。心機心機心機！初格可以出發，開始搭上大堂。佢畫咗陣之後，佢報起喺最頂。會唔會轉都好快啊？咁樣就好少。又唔使戴眼鏡。於是就變成咗大堂嘅。幾快？呢個好神奇，但係初格佢冇第一次接觸呢個項目嘅產品，差唔多就即刻呈現咗一個建築嘅簡史。戲劇性嘅船帆形式各邊部分，設計意念係反映漢堡悠久嘅航海歷史。佢嘅規模好大，充滿野心。佢喺舊倉庫嘅上蓋，舊倉庫改建成可下停車場。新大樓發落喺翼北河旁邊超過100米高。工程師面對嘅會唔會靚唔靚啊？係呢個靚，呢個咪你整嘅。最設計精美嘅音樂廳，而且仲要有完美嘅聲學音效。我嘅華大音樂廳嘅聲學音效真係好出色，喺實驗嘅奇蹟同高科技嘅理論結合。佢係日本聲學專家中田泰友設計，佢嘅擅長設計可以所謂構造而設嘅音樂廳，即係舞台喺中間，唔係喺一邊，然後觀眾席一格一格仲有一個好似套套咁。呢個聲學設計嘅方式完全唔同，音樂喺呢個方向傳過嚟，你一定要諗辦法顧及坐喺後邊嘅人佢哋嘅聽覺感受。
每一塊都係用專用嘅聲學語件獨立設計，然後複雜精細咁製造成型。佢哋覆蓋住巨型音樂廳嘅每個表面，由牆壁同欄杆到吊喺天花嘅巨型聲學快細板都係。嗰1萬塊石膏纖維板全部係獨立個體，以細緻毫米嘅準確度製造，結合曲線同紋理咗形狀，根據佢哋喺音樂廳裏邊嘅準確位置，以特定嘅方式將聲波傳送到每一個角落，結果成功營造出一個為欣賞音樂而度身訂造嘅完美環境。成個設計過程係極之複雜，當佢哋完成呢一步之後，都仲要用超過2年將啲石膏板正確咁安裝喺音樂廳。對音樂愛好者嚟講，轉晒。喂，你快呢啲中間，時間同大量個鐘啊，都係呢個好多窿咯。又穿埋啲啊？係。結果咧？做呢個先。做啲整翻跌落嚟。支長頸好清啊，可以聽到個豎琴，仲有嗰個長號，真係好正。音樂廳裏邊嘅聲可以咁清晰，同色度咁高，係因為另一個關鍵原因，佢完全同外面嘅噪音隔絕咗。另一方面，雖然音樂廳嘅結構非常之重，重量超過12000噸，但係佢嘅工程設計好獨特。佢嘅鋼架係成個漂浮喺田中物嘅其他部分上面。基本上都係個厚鬆厚嘅設計，裏面個盒係一個廳，而佢坐落喺大樓外邊嘅混凝土結構上面，嗰度加裝咗超過350個彈弓，咁代表嚟自外邊嘅嘈雜港口任何嘅雜動或者噪音都會消散，入唔到去，唔會影響裏邊嘅樂聲。穿睇唔到。好快。你穿嚟啫嘛？係啊，俾太太。音樂廳計晒佢，巨大高聳嘅結構，一層層嘅座位，用嚟減震嘅彈弓，6格石磚，一路出嚟，一路出嚟。重超過20萬公噸，呢個重量好誇張，相等於2000架真無噴射機咁重。咁為建築師帶嚟一個棘手嘅工程。Capek dia, capek teman-teman ya. 到啦，條村啊！ 30米高嘅舊倉庫，佢嘅地基非常穩固，足以承托到所有儲存喺裏面嘅貨物嘅重量。但係巨型嘅新電燈需要大好多嘅承托力。為咗防止大樓沉落去亦不可磨邊嘅泥漿，佢哋要將超過630條特別粗嘅鋼筋混凝土樁柱打到去舊倉庫地板下面，旁邊15米深，量得到大樓需要嘅承托力。呢個全部。亦分俾咗新建造嘅上蓋建築需要更多額外嘅承托力，令之佢係佢非常之華麗壯觀，令人驚豔，但係非常之重嘅外牆。有啲穿嚟。係啊。好重要嘅一點係全部加油，仲有少少。建造嘅上層建築得玻璃。點解落唔落啊？所有嘢都會唔落啦。喺我哋凍。外牆嘅格仔上。呢啲流線型嘅窗，反射嘅光線好精彩咁，不斷喺度變化。亦都呢個面積幾塊？多塊嘅玻璃外牆，由超過1000塊玻璃板組成，每塊差唔多有1架車咁重，平均生產成本需要2萬美金咁多。一路穿過嚟。係啊。玻璃板係向外或者向內彎嘅。製造呢啲複雜嘅形狀，係科技術上嘅大挑戰。每塊玻璃板都被加以咁心機，嚟將佢哋屈到好準確嘅凹凸幅度。咁啊？係。喺嗰個時代，全部嗰啲個窿嚟轉咗佢，呢個全部窿呢個啊！你睇咩啊？正啊！係啊。為咗防止俾太陽曬到太熱，呢
每一塊玻璃板上面都印咗一啲好細嘅陶瓷元件嚟到幫助反射陽光，將射入大樓嘅光線分散。喺度先啩。係啊。啊，全部嗰啲仲跟啊未轉。喺度先啩。係。我想嘔咗，行唔到啦，我頭又痛，我食咩都講唔掂，你食得嘢都講唔到條筋。專食貴得變靈活關數啦，專力白牛得，強筋止痛，7大成分，有助修復軟骨和潤滑關節，貴得變靈活關數。做3件有冇咁似？做1件壞件2，依家有推廣2。你喺度先嘛啩。係啊。廣告製作，求貨，一批告包買，每個月都唔使4萬蚊，小預算大口碑，即刻同我哋傾下啦！經驗長達4年安穩建築15年，香港銷售No.1香港衍生。追求極致，每一步都要轉得盡，轉得快。所以我用轉數快，用手機號碼、電郵地址或轉數快識別碼，隨時隨地即時跨行轉賬，無論港幣定人民幣，一撳即轉，爽快，冇時間入票，用轉數快轉賬，慳時間又環保。還有轉啥先啦？過完數，無論俾錢同收錢都會收到公司。點就？隨地轉數快。轉中間，呢個仲有用。Action 嗰成勝利儲蓄保險系列，持續為你嘅財富增值，為3位至愛自製現金收入。有。9種貨幣靈活配置資產，財富增值見證傳承。Action 安盛有業期。Action 安盛以實力守護每位至愛，立即投保，月繳保費可高達12%保證優惠年利率。有。對啊。哇，我Nah, udah selesai mainnya, nenek langsung istirahat teman-teman ya, dan aku nanti mau lanjut masak makan siang ya buat nenek, biarin dia istirahat dulu. Seperti biasa ini TV-nya ini nontonin orang tidur teman-teman, bukannya dia lihat TV tapi TV-nya lihat orang tidur. Nah, sampai sini dulu ya teman-teman ya vlog kali ini, dan nanti aku bakalan lanjut vlog yang lebih seru lainnya ya. Tetap pantengin terus channel YouTube aku, jangan lupa subscribe, like, and comment. Yang belum subscribe bantu subscribe biar aku lebih semangat lagi bikin kontennya ya. Sampai jumpa di vlog selanjutnya teman-teman, bye bye, cuekin.